านกำลังฟังสถานีวิทยุกระจายเสียง FM ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความกรุณาธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดีทุกท่าน พร้อมกันนี้ เวลานี้ขอยกมือกราบอาราธนาเอาคุณพระศรีรัตนตรัย คือคุณของพระพุทธ พระธรรม พระสงฆ์ คุณของบิดามารดา ผู้ให้กำเนิด คุณของครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ทั้งหลาย มีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอกราบอาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ปู่ย่าตายาย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ศรัทธาสันนิบาตตานเข้า ลูกเต้าหลานเหลน ป้อหนานป้อน้อย ทุกคนทุกท่าน ตี้ได้มาปกปักฮักษาต้านตังหลาย หื้อมีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นกู้คู่กู้คนตลอดกาลนาน แต่คืนนี้ฝนตกเลยเป๋นหวัดไอขึ้นมาแถม กับต้านสาธุชนตังหลายกู้คน มันเป๋นไปคนเดียว มันบ่ได้แต่ง บ่ได้แป๋งเอา ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนมวลต้านมิตรแก้วสหายคำ ญาติธรรมตังหลาย ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เอามาเป๋นสรณะเป๋นตี้เปิ้ง หื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว และสังคมต่อไป พร้อมใจ๋กั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง เปื้อหื้อเป๋นสิริมงคลแล้ว ต่อไปนี้เกียมตั๋วเกียมใจ๋ พร้อมใจ๋กั๋นฟังธรรมะ อันเป๋นกำสอนในตางพระพุทธศาสนา หลังจาก 6 โมงเกิ่งไปแล้ว ตุ๊ลุงจะเปิดโอกาสหื้อปี้หื้อน้อง ป้อเฒ่าแม่เฒ่า ป้ออุ๊ยแม่อุ๊ย ลูกเต้าหลานเหลน ได้สนทนา ได้ตอบปัญหากั๋นกับตุ๊ลุง ระยะนี้ก็พยายามฟังไปเหียก่อน เปื้อหื้อเป๋นกำสอน มีหลายคนบอกว่าตั้งแต่ฟังตุ๊ลุงมากู้เจ๊ากู้เจ๊านี่ ใจ๋เย็นลงไป แล้วก็ม่วนใจ๋ตวย ครอบครัวก็เย็นลงไป ถ้าทำอย่างได้อย่างอี้ตลอดไปก็ดีแล้ว คนเฮานี่มันบ่มีหยังแล้ว ครอบครัวเดียวกั๋น ผัวเมียกั๋น ลูกเต้ากับป้อกับแม่ ป้อเมียแม่เมีย ป้อผัวแม่ผัว ไปหน้างอคอหักใส่กั๋น มันบ่มีความสุข พยายาม วันนี้บ่หื้อเหตุก๋ารณ์หยังเกิดขึ้นในบ้านในจองของเฮา มันก็แล้วไปเหียวันละ วันพูกมาแถม ตื่นมาแถม ก็ต่างคนต่างเยียะเวียกเยียะก๋านของใผของมัน มาหาเหตุมาหาเรื่อง ผัวมาหาเรื่องใส่เมีย เมียมาหาเรื่องใส่ผัว ครูบาอาจ๋ารย์มาหาเรื่องใส่ลูกศิษย์ลูกหา ต่างคนต่างมาหาเรื่องหาราวเข้าใส่กั๋น มันก็มีความสุขมาเป๋นวันเป๋นวัน ตางพระพุทธศาสนานี่ สอนหื้อคนมีความสุข บ่หื้อมีความตุ๊กข์ พยายามแป๋งอกแป๋งใจ๋เข้าหากั๋น บ่ว่าจะเป๋นใผก็ต๋าม แป๋งอกแป๋งใจ๋เข้ากั๋น อู้กั๋นหล่งส่งกั๋นปอง เฮาเกยอู้บ่ม่วนใส่เมีย เมียอู้บ่ม่วนใส่ผัว ก็แป๋งอกแป๋งใจ๋ มันบังคับได้จิตใจ๋เฮานี่ คนอื่นบังคับบ่ได้ วันนี้จะเอากำบ่าเก่า สุภาษิต มาเล่าหื้อปี้น้องตังหลายฟัง ถ้ามาแปลเป๋นกำสอนแล้วก็จัดดีจัดม่วน โบราณเปิ้นว่า ไม้อ่อนบ่ฮ้อนหัก คนหวกฮู้อ่อนย่อมอ่อนน้อม ไม้อ่อนบ่ฮ้อนหัก คนหวกย่อมอ่อนน้อม หมายความว่าจาใด ลมปั๊ดตะวานี่ กิ่งไม้แข็งๆ นี่หักปูดลง ไม้อ่อนๆ อย่างใบคานี่ มันลู่ไปต๋ามลม บ่หักสักใบ อันนี้เป๋นกำสอน เปิ้นว่าคนเฮานี่ถ้าคนฉลาดย่อมอ่อนน้อมถ่อมตน คนบ่ฉลาดนี่ คนบ่ฉลาดคือคนจาใดก็ปิ้นไปคนเดียว ย่อมอวดตั๋ว บ่ถ่อมตั๋ว เอาตั๋วดีตลอดเวลา บ่โอนเอน บ่ผ่อน ต้านสาธุชนตังหลาย เหตุก๋ารณ์ตึงวันตึงวันนี้เฮาจะหันเป๋นตั๋วอย่างได้ดีตี้สุด เพราะว่าไม้บ่อ่อน วันข้างหน้าจะเป๋นจาใดบ่ฮู้ ถ้าอ่อนโยนอ่อนปรนไปต๋ามนั้น ใผว่าก็บ่ฟัง มันจะหักจะโค่น วันใดวันนึ่ง ถ้าอ่อนโยนไปต๋ามๆ กั๋นเนี่ย ป่านนี้ก็ยุติเรื่องราวแล้ว เอาคนไปเสียเวล่ำเวลา หิหาก๊าขาย ป้อก๊าแม่ขายก็เดือดร้อน บ่ได้ขายข้าวขายของ ต้องปิดตลาด ปิดโฮงงาน ต้องปิด ก๋านประกอบอาชีพ เสี้ยงไปเป๋น 2 วัน 3 วัน เสียเวลา เสียก๋านเสียงาน คนเฮาอยู่กับกั๋น บ่ว่าจะเป๋นลูกศิษย์ลูกหา จะเป๋นลูกของป้อของแม่ เป๋นเมียของผัว ผัวของเมีย เป๋นลูกจ้างนายจ้าง อ่อนโยนผ่อนปรนหื้อกั๋นพ่อง จะไปเอาหลักเก๋ณฑ์เป๋นเก๋ณฑ์ มันจะหักก๋างคัน มันจะเดือดร้อน โบราณเปิ้นว่าไม้อ่อนบ่ห่อนหัก คนหลวกย่อมถ่อมตน คนตี้บ่หลวกนี่อวดตั๋ว อู้กำใดก็เป๋นกำของเปิ้นนี่บ่ทุกบ่เสี้ยง เปิ้นนี่บ่มีความหมายสักอย่าง ตั๋วเองนี่ดีหมดเด่นหมด ผัวกระด้างกระเดื่องต่อเมีย เมียกระด้างกระเดื่องต่อผัว ปี้น้องวงศาคณาญาติ พระสงฆ์พระเจ้าว่ายากสอนยาก ประพฤติผิดศีลผิดธรรมผิดจารีตประเพณีวัฒนธรรม กฎมหาเถรสมาคม จาวบ้านจาวเมืองผิดกฎหมาย ตึงวันตึงวันนี้กฎหมายออกมาเปลี่ยนแปลงตลอดเวลา ก็เพราะว่าคนกระด้างกระเดื่อง ทำหื้อเสียจื้อเสียเสียง เสียสะปะสะปืน เยียะบ่ดีบ่ดักกับผ้าเหลือง เอาใจ๋ตั๋วเองว่า เยียะบ่ดีบ่ดักกับกฎหมายบ้านกฎหมายเมือง ไม้เป๋นต้นเป๋นต้นอยู่ในแพะในป่า ป้อเฮาก็บ่ได้ปลูก แม่เฮาก็บ่ได้ปลูกไว้ น้ำก็บ่ได้หด ปุ๋ยก็บ่ได้ใส่หื้อเปิ้น ไปลักตัดของเปิ้น หมดไปเป๋นโหล่งเป๋นโหล่ง เพราะว่าไม้แข็งกระด้างกระเดื่องต่อกฎหมายบ้านกฎหมายเมือง กำนี้ เปิ้นแป๋งออกมาเปื้อจะหื้อคนเฮาได้เป๋นคนอ่อนโยนผ่อนปรนหื้อกั๋น ฟังกำกั๋น จะไปแข็งกระด้างกระเดื่อง ตี้ตุ๊ลุงนำมาอู้นี้ บ่ได้ว่าหื้อใผคนใดคนนึ่งเน่อ จะไปเข้าใจ๋ผิด นำมาเสนอหื้อฟัง เปื้อชุมชนเฮาจะได้เข้มแข็งขึ้น ฟังกำกั๋นขึ้น เป๋นจาวบ้านจาวจองราษฎรธรรมดาก็ฟังกำแก่กำแคว่น กำใดตี้มันบ่ดีบ่ดัก จาวบ้านจาวเมืองบอกหื้อแก่แคว่น แก่แคว่นก็อ่อนน้อมถ่อมตน วัยของคนนี่มันมีหลายอย่าง อาวุโสของคนมีหลายอย่าง นึ่ง วัยวุฑโฒ สอง ชาติวุฑโฒ สาม คุณวุฑโฒ นึ่ง เจริญโดยวัยอายุนัก สอง มีคุณสมบัตินัก มีศีลมีธรรมนัก ได้เป๋นใหญ่เป๋นโต มีคุณสมบัติ แล้วก็อันตี้สาม ชาติวุฑโฒ เกิดในตระกูลสูง เพราะฉะนั้นจะต้องเคารพต๋ามลำดับชั้น เถิงเฮาจะเป๋นใหญ่เป๋นโตในบ้านในต๋ำบล ในวัดในวาก็ต๋าม แต่ว่าเปิ้นอายุสูงกว่าเฮาก็มีอยู่ เปิ้นเกิดก่อนเฮา เถิงจะบ่มีความฮู้อะหยังก็จื้อว่าเปิ้นเกิดก่อนเฮา หันตะวันก่อนเฮา เถิงเปิ้นจะบ่มีความฮู้หยัง แต่เปิ้นเกิดในตระกูลสูง ตระกูลเจ้า ตระกูลนาย หมู่นี้เป๋นต้น เถิงเฮาจะเป๋นคนตี้มีอายุสูง แต่ว่าคุณสมบัติเปิ้นนัก เปิ้นได้อันนั้น เปิ้นได้อันนี้ เปิ้นได้เป๋นนั้นเป๋นนี้ ก็ควรเคารพยำเกรงกั๋น ฝากฝังไว้หื้อกึ๊ดหื้อพิจารณา อย่าไปกึ๊ดว่ามาโจมตีมาว่าหื้อคนนั้นคนนี้ คนเฮานี่ส่วนมากยังปัดหื้อเปิ้น คันเตื้อตุ๊ลุงว่าอะหยังออกไป ฟังแล้ว ตุ๊ลุงด่าออกวิทยุหั้น สูยังบ่ฟังเอี้ย ว่าตุ๊ลุงด่าแต๊เหมาะ มันเข้าใจ๋ผิดอย่างเอี้ย ขออย่าไปกึ๊ดนัก วันนี้จะได้นำเอากำตี้ว่า คุณสมบัติของผู้นำ ผู้นำนี่ตี้ว่าไว้ตะวาหกข้อด้วยกั๋น ได้อธิบายไปได้สามข้อ ยังแถมสามข้อ จะมาลืมทำไม คุณสมบัติของผู้นำนี้ นึ่ง มีความอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี ได้นำมาเสนอปี้น้องตังหลาย อธิบายไปได้สามข้อ เวลามันหมดไปเหียก่อน ยังเหลือแถมสามข้อ วันนี้เจียมตั๋วดีๆ เน่อ ออกอากาศสดนะ บ่ใจ้ว่าอันอัดเทปอัดซีดีหยังมา อัด บ่ได้อัด คือว่าออกอากาศสดๆ มันเป๋นบุญอย่างนึ่ง ตี้เรียกว่าธรรมทาน หื้อธรรมเป๋นตานนี่เป๋นบุญ บุญนี่มันบ่แข็งแรงเต้าใด คนคนเดียวหื้อคนตึงหมู่นี่บ่ค่อยมีใผมองหัน แต่คนตึงหมู่นี่หื้อคนคนเดียวนี่ อานิสงส์แฮง เพราะฉะนั้นตุ๊ลุงบ่ได้หวังอะหยังหื้อคนได้อวดได้อ้าง เพราะทำหน้าตี้ของเฮา เถิงว่าอานิสงส์มันจะน้อย แต่ว่าเฮาได้ฮับผลประโยชน์ก็คือบุญ ได้ศึกษามาแล้ว ได้ปฏิบัติมาแล้ว ได้ฮู้ได้หันมาแล้ว เอาเผยแพร่หื้อแก่คนตี้บ่เกยได้ฮู้ได้หัน บ่เกยได้ยิน ผลบุญก็จะสนองคนเดียวมัน บ่นักก็น้อย เฮาบ่กึ๊ดว่าจะสนองในจาตินี้ จาติใดก็ต๋าม จะหื้อป้อแม่ปี้น้องตังหลายได้ฟัง ข้อตี้สามได้อธิบายไปแล้ว ข้อตี้สี่ มีความเอื้อเฟื้อเผื่อแผ่ ผู้นำนี้จะต้องเป๋นคนใจ๋กว้าง ใจ๋บ่แคบ จะเป๋นใผก็ต๋ามตี้เป๋นผู้นำ เป๋นแก่บ้าน บ่ได้หันแก่ครอบครัว บ่ได้หันแก่พวกพ้อง ปี้น้อง ปี้น้องตังผัว ตังเมียกา อะหยังกา หมู่นี้เป๋นต้น ครอบครัวเดียวกั๋น ต้องเอื้อเฟื้อเผื่อแผ่ ฮักหื้อเสมอกั๋น ฮักครอบครัวเต้าใด ฮักลูกฮักเมียเต้าใด ฮักจาวบ้านเต้าอั้น เป๋นตุ๊เจ้าก็บ่ใจ้ว่าขึ้นเฮือนหลังนั้น สองหลังสามหลัง ต้องเอื้อเฟื้อเผื่อแผ่ทั่วหมดเขตของศรัทธาของวัดใผวัดมัน อันเนี้ยจื้อว่าผู้นำตี้ดี บางเตื้อนี่ขึ้นเฮือนหมอนั้นไปจะล็อกจะล็อก แล้วคนอื่นก็มองอะ คนนี่มันตึงมองกั๋นลง มองมันใจ้มองดีนะ มองตี้ฮ้ายนะ เพราะฉะนั้นหัวหน้านี่ต้องเป๋นคนเจ๊ยะ จะเป๋นครูบาอาจ๋ารย์ก็ต๋าม ฮักนักเรียนเต้าเดียวกั๋น เป๋นหมอ เป๋นพยาบาล ก็ฮักคนไข้เต้าเดียวกั๋น เป๋นตุ๊หลวงตุ๊เจ้าอาวาสก็ฮักจาวบ้านเต้าเดียวกั๋น เป๋นหัวหน้าคนงานฮักลูกน้องเต้าเดียวกั๋น เอื้อเฟื้อเผื่อแผ่ หื้อ หื้อก็หื้อเหมือนกั๋นหมด ถ้าบ่หื้อก็บ่หื้อสักคน หื้อหมอนึ่งยังหมอนึ่ง มันคนน่ะบ่ใจ้เหมือนกับอย่างอื่น สิงสารสัตว์มันผ่อ ผ่อแล้วมันเก็บใส่ใจ๋ไว้ มันแค้นใจ๋มัน มันน้อยใจ๋มัน หาโอกาส ลองเอาไปสังเกตผ่อคนซื้อครัวนะ ซื้อเสื้อก็ดี ซื้อกางเกงก็ดี ซื้อผ้าห่มก็ดี เลือกอยู่หั้นน่ะ ปิ้นไปปิ้นมา เลือกสี เลือกอะหยัง งามก็บ่งาม เปิงใจ๋ก็บ่เปิงใจ๋กา เปิ้นขายบ่เต้า บ่ใจ้ว่าเก็บแล้วจั้ง เอาใส่ถุงแซ่วๆ แล้วมาได้ ต้องผ่อหื้อก่อน ผ่อปิ้นไปปิ้นมาหื้อก่อน ผ่อตี้มันบ่ดีบ่ดีนะ ตี้เป๋นฮูกา ตี้มันจ๊ำกา เป๋นบ่เต้าบ่แต๋ง อันนี้เดียวกั๋นนะ จิ๊นส้มเปิ้นห่อไว้ก็ยังก๋ำมาแยงอยู่ ยังเตของเปิ้นนำอยู่ บ่าโถเน่าเอิบเนี่ย บ่าโถเน่าเอิบตี้เป๋นห่อ เหม็นมันจะต๋าย ยังเตของเปิ้นอยู่ หันว่ามันนักกับมันน้อยกา เพราะฉะนั้นก๋านทำหื้อคนเนี่ย หื้อได้เสมอกั๋น ในฐานะตี้เฮาเป๋นหัวหน้าคน เป๋นป้อของคน เป๋นแม่ของคน ฮักลูกก็หื้อฮักเต้าเดียวกั๋น ถ้าฮักบ่เต้าเดียวกั๋นก็เดือดร้อน ดังตี้ตุ๊ลุงเกยอู้หื้อฟัง มีครอบครัวนึ่ง มีลูกสองคน ป้อจายตึงสอง ป้อกับแม่นี่บ่เอื้อเฟื้อเผื่อแผ่ บ่เต้ากั๋น ฮักน้องเหลืออ้าย ละอ่อนอายุ 3 ขวบ 4 ขวบ ถ้าน้องไห้ ป้อกับแม่ใผตันก่อนก็เอาอ้ายปู้นก่อน เตื้อๆ ก็เป๋นความผิดอยู่ตี้น้องแต๊ๆ เฆี่ยนอ้าย อาหารก๋านกิ๋นนี่เหมือนกั๋น แบ่งบ่เต้าเดียวกั๋น เอาหื้อน้องนักกว่าอ้าย อ้ายได้กิ๋นนักละ กิ๋นมาเมินละ น้องบ่ได้กิ๋น ผ้าครัวก็เหมือนกั๋น เนี่ย อย่างเงี้ย เมินเข้า เมินเข้า ละอ่อนอายุ 3-4 ขวบ กึ๊ดใจ๋ละ แค้นกับป้อกับแม่ เนี่ยจะใดเอื้อเฟื้อเผื่อแผ่บ่เต้ากั๋น เมื่ออยู่แต่ก่อนนี้ มีก้าเฮาคนเดียวดูตั้งกิ๋น ดูตั้งใจ๊ ผ้าผ่อนต้อนสบาย ของเล่นอะหยัง ป้อแม่ก็ซื้อหื้อ เมื่อเดี๋ยวนี้ซื้อหื้อก้าน้อง กึ๊ดจะฆ่าน้องละ เนี่ย หาเวลา หาโอกาส วันนึ่งแม่มันนอนหลับ นอนหลับเมื่อวันงา ลักเอายาพิษชนิดนึ่งไปทาตี้น้องมันจั่งดูดนะ เนี่ย น้องจั่งดูดนะ จะว่าไปก็มันเติกกับเป๋นตุ๊เจ้าเนี่ย น้องมันจั่งดูดของแม่มันนะ อันนั้นทาไว้แล้ว แม่มันก็บ่อาบน้ำสักกำก่ะ เข้าไปนอนเมื่อคืนน่ะ จะหื้อน้องมันดูดยาพิษ ตื่นขึ้นมาเมื่อเจ๊า ปรากฏว่าป้อมันต๋ายไปเหียก่อน น้องบ่ต๋ายสักกำ อันเนี้ยบ่เอื้อเฟื้อเผื่อแผ่หื้อมันเต้าเดียวกั๋น เป๋นหัวหน้าคนต้องเอื้อเฟื้อเผื่อแผ่ แบ่งสตางค์ก็แบ่งเต้ากั๋น หมอนี่นะทำงานนัก หมอนี่ทำงานน้อย บ่ได้ ใจ๋คนนี่มันเหมือนกั๋นหมด นักก็ ก็หื้อ น้อยก็หื้อเต้าเดียวกั๋น เฉลี่ยเต้าเดียวกั๋น อันนี้ถูกต้อง นี่ในฐานะตี้เป๋นผู้นำ ผู้นำนี่มันบ่ใจ้ได้เงินได้ทองอย่างนะ เป๋นผู้นำคนนะ อันนี้เรียกว่าเอื้อเฟื้อเผื่อแผ่ สอง มีความเอ็นดู เอาใจ๋เขา เฮาก็สงสารเขา เอ็นดูเขา ฮักเขา กึ๊ดจะหื้อป๊นตุ๊กข์ ปรารถนาจะหื้อมีความสุข กึ๊ดจะหื้อป๊นความตุ๊กข์ มีผ้าผืนเดียว สิ้นผืนเดียว เตี่ยวผืนเดียว เสื้อผืนเดียว มีความเอ็นดูไปเซาะหามาหื้อ อันเนี้ยผู้นำจะต้องเป๋นคนอย่างเงี้ย อดข้าวอดป๋าอาหาร อดมื้อกิ๋นมื้อ เป๋นแก่บ้าน เป๋นแคว่น จะต้องผ่อลูกน้อง บ่ใจ้ป่อยหื้ออดหื้ออยาก เซาะไปขอผ้าตวบผ้าห่ม เสื้อกา ผ้าครัวกา มาหื้อลูกน้อง ตี้ไหนเปิ้นมีโครงก๋านแจกจ่าย ไปขอข้าวขอป๋าอาหาร เอามาหื้อลูกน้องจาวบ้านจาวจอง อย่างเงี้ย ผู้นำจะต้องเป๋นอย่างเงี้ย บ่ใจ้ตั๋วใผตั๋วมัน ต้องมีความเอ็นดู มีความสงสาร กึ๊ดจะหื้อป๊นตุ๊กข์ป๊นยากไปเป๋นวันบ่เป๋นวัน อันนี้นำมาเสนอปี้น้องตังหลาย ผู้ตี้เป๋นหัวหน้าคน จะเป๋นอะหยังก็ต๋ามต๋ามเต๊อะ เป๋นหัวหน้าคนแล้วจะต้องเป๋นคนจะอี้ ปอเต๊อะ บุคคลผู้ตี้เป๋นหัวหน้าดีๆ จะต้องเป๋นคนจะอี้ ฮักเสมอกั๋น มีความเอ็นดู มีความสงสาร หวังดีกับกั๋น บ่หวังฮ้าย บ่หวังป่อยปละละเลยไปเลย ตุ๊ลุงนี่มีความเอ็นดูสงสาร บ่าเดี่ยวนี้ประชุมคณะสงฆ์ในวัด แป๋งโครงก๋านขึ้นมาแถมโครงก๋านนึ่ง ในวัดนะ วัดโสภณารามเนี่ย อยากจะหื้อตุ๊เจ้าพระนายวัดต่างๆ ได้เฮียนแบบ เพราะว่าเป๋นผู้นำอยู่แล้ว โครงก๋านใหม่ของตุ๊ลุงนี่ โครงก๋านนำคนดีเข้าสู่สังคม เป๋นโครงก๋านใหม่ๆ ตี้วัดไหนบ่เยียะ แต่ตุ๊ลุงเยียะ โครงก๋านนำคนดีเข้าสู่สังคมนั้นก็คือลูกใผก็จ้าง หลานใผก็จ้าง ตี้เผลอเลอไป ไปติดคอกติดขัง ไปจ๋ำจอง ก๊ายาบ้าพ่อง ฮ้ายพ่อง แล้วเขาได้ออกมาวันใดวันใด ไปถามป้อถามแม่เขา เขาจะบอก วันนั้นเวลานั้น จะปาพระสงฆ์ในวัดนี่นะ แป๋งเครื่องสืบชะต๋า เขาออกมาหดน้ำสะเดาะเคราะห์หื้อเขา แล้วเอามาสืบชะต๋าหื้อเขา ออกต๋อนบ่ายก็สืบชะต๋าต๋อนบ่าย ออกต๋อนเจ๊าก็สืบชะต๋าต๋อนเจ๊า หดน้ำปลดเคราะห์ปลดภัยเหียก่อน บ่าเดี่ยวนี้ได้หลายคนละ ตังวัดนี่ทำ เนี่ย ผู้นำจะว่าเป๋นคนดีก็บ่ใจ้ จะว่าอวดตั๋วทำเมาะ จะต้องมีความเอ็นดูสงสาร เอื้อเฟื้อเผื่อแผ่ บ่ใจ้ว่าลูกใผก็จ้าง หลานใผก็จ้าง แต่เฮาบ่ใจ้จ๋ำเขาไปถูกคอกถูกขัง บ่ใจ้ ถ้าเฮาจ้วยกั๋นเนี่ย อย่างเงี้ย คนดีจะเข้าสู่สังคมนักพ่อง บ่ตราบาปหื้อเขา ยังคบหาสมาคมกับกั๋นอยู่ เอื้อเฟื้อเผื่อแผ่กับกั๋นอยู่ และมีความเอ็นดูสงสารกั๋นอยู่ ตี้ตุ๊ลุงว่ามานี้บ่ได้มีเจตนาตี้จะอวดตั๋วเน่อ ขอเอาสิ่งศักดิ์สิทธิ์เป๋นพยาน คือนำมาเสนอหื้อหมู่บ้านตี้เป๋นกำนันผู้ใหญ่บ้าน หื้อเจ้าอาวาสตี้เป๋นตุ๊หลวงก็ดี เจ้าสำนักก็ดี สละเวลาสละเงินทองเหียน้อย จ้วยนำคนดีเข้าสู่สังคม ได้เตื้อคนเตื้อคนหมู่นี้เป๋นต้น ฝากฝังไว้เน่อ อันนี้คือ อันนั้นคือสมบัติของผู้นำ ข้อสุดท้าย มีความหวังดี จะไปหวังฮ้ายกับเขา อะหยังอะหยังก็จ้างเต๊อะ ดังตี้นำมาเสนอตะวา ลูกคนจ๋นก็ยังมีโอกาสเป๋นเศรษฐีได้ ลูกคนชั่วยังมีโอกาสได้เป๋นขุนนาง อยู่กับพระเจ้าแผ่นดินได้ ลูกคนเป๋นโรคภัยไข้เจ็บหนัก ก็ยังแข็งแรง กลับมาเป๋นแชมป์โลกได้ หมู่นี้เป๋นต้น มันเอาอย่างแน่อย่างนอนบ่ได้กับธรรมชาติ บ่ใจ้ยามก็ฝนตก เถิงเวลาฝนบ่ตกก็บ่ตกก็มี ธรรมชาติมันเป๋นไปอย่างอั้น ขอหื้อปี้น้องตังหลายโอนอ่อนไปต๋ามธรรมชาติ คือหวังดี ฝนตกลงมาน้ำท่วม ก็ไปเยียะจาใด บ่ใจ้ท่วมกับบ้านเฮาบ้านเดียว แถบตี้บ้านเฮาหมด ตึงท่วมหมด ลมมาปัดกิ่งไม้ตกใส่หลังคาบ้านเฮา ก็หวังดีอะเนาะ บ่ใจ้ว่าจะตกกับบ้านเฮาบ้านเดียว บางบ้านนี่หลังคาปึไปตกไปเสี้ยง คือมีความหวังดีอยู่ตลอดเวลา ถ้าเฮาหวังดีต่อเปิ้น เปิ้นก็หวังดีต่อเฮา ถ้าเฮาหวังฮ้ายต่อเปิ้น เปิ้นก็หวังฮ้ายต่อเฮา ตี้เขาว่า อย่าไปมองคนในแง่ร้าย ส่วนดีของเขาก็ยังมีอยู่พ่อง หลวงพ่อพุทธทาสเปิ้นตึงว่าลง คือผ่อความดีของเขาพ่อง ถ้าไปผ่อกับความบ่ดีอย่างเดียวนี่ มันจะฮึดฮัดขึ้นมา อย่างบ้านเมืองบ่สงบเวลาเนี้ย ก็เพราะว่าบ่มองหาความดีเปิ้นสักอย่าง สะปะสะเปิ้นเปิ้นทำ ไปปิ้นผ่ออันตี้บ่ดีอย่างเดียว มันก็เลยเหี่ยวเหี่ยวตลอดบ่าเดี่ยว อันนี้เป๋นต้น คนเฮาผ่อกั๋นนี่หื้อผ่อความดี ผ่อผัวก็หื้อผ่อความดีมันพ่อง อยู่ตวยกั๋นได้ ผ่อเมียก็หื้อผ่อความดีของเมียพ่อง มีหลายอย่างดู ผ่อลูกก็ผ่อความดีของเปิ้นพ่อง ผ่อป้อผ่อแม่ก็ผ่อความดีของเปิ้นพ่อง ผ่อไปเต๊อะ ถ้าเฮาไปมองก้างแง่ร้ายอย่างเดียว บ่หวังดีกับใผสักคน เปิ้นก็จะมองเฮาในแง่บ่ดีบ่ดัก หื้อมีความหวังดี ว่าตุ๊เจ้าอยู่วัดเป๋นจานั้นจานั้น ความดีมันจะมีอยู่ มันเฝ้าวัดหื้อเฮา เผี้ยววัดหื้อเฮา กวาดวัดหื้อเฮา เนี่ยไปผ่อกับความบ่ดีอย่างเดียว หัวหน้าคนก็ต้องเป๋น มีความหวังดีต่อลูกน้อง ต่อเปื้อนต่อฝูง เปื้อนมิตรแก้วสหายคำ ก็ผ่อหื้อก่อน ความดีมันยังมีอยู่ หมู่นี้เป๋นต้น นำมาเสนอปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติกู้คนกู้คน ขอหื้อปี้น้องตังหลาย ได้พยายามจดจ๋ำไว้เป๋นสื่อกลางในธรรมะ ในตางพระพุทธศาสนา บ่ว่าจาติใด บ่ว่าภาษาใด บ่ว่าลัทธิใด นิกายใด ในพุทธศาสนามีเจตนาหมด เจตนาดีหมด เข้าตี้ไหนก็เข้าได้ตี้หั้น บ่เลือกจั๊นวรรณะ ในสมัยพุทธกาลนี้ เปิ้นแบ่งวรรณะสี่อย่าง นึ่ง กษัตริย์ สอง พราหมณ์ สาม แพศย์ สี่ ศูทร กษัตริย์นี้ก็ต้องแต่งงานกับกษัตริย์ พราหมณ์ก็ต้องแต่งงานกับพราหมณ์ บ่หื้อไปแต่งงานกับคนอื่น ถือเป๋นวรรณะวรรณะ แล้วก็แพศย์ก็แต่งงานกับแพศย์ หมายความว่าคนฮับจ้างเยียะก๋าน คนก๊าคนขายนี่กา เกษตรนี่กา อันนี้เป๋นวรรณะของแพศย์ สมสู่อยู่กับกั๋นวรรณะของแพศย์ พาณิชย์คนงานหมู่นี้อยู่ในแพศย์ อันสุดท้ายเรียกว่าศูทร คือจั๊นต่ำ เป๋นขี้ข้าเปิ้น เป๋นคนใจ๊ของเปิ้น หมู่นี้เป๋นต้น เปิ้นเลี้ยง บ่ได้ฮับจ้างฮับแจ้ง บ่ได้เงินได้ทอง สุดแล้วแต่เปิ้นจะหื้อ อันนี้เป๋นแพศย์ศูทร พอพระพุทธเจ้าได้ตรัสรู้มา ผ่อว่า โอ้ คนเฮานี่มันเลือกตี้เกิดบ่ได้ ก็เลยพยายามลบเอากษัตริย์ พราหมณ์ แพศย์ ศูทรนี้ออกเนี่ย คนตี้ได้ปฏิบัติต๋ามกำสอนก็มีสิทธิเสรีภาพขึ้นมา อันเนี้ยศาสนาพุทธก็ต้องเป๋นอย่างเอี้ย บ่ใจ้หื้อมันเป๋นไปต๋ามนั้น บางทีบุญกรรมอะหยังตี้เขาได้สร้างกั๋นมาเนี่ย ขนาดตี้ว่ากษัตริย์ไปแต่งงานกับศูทร ลูกเกิดออกมาต้องต่ำเลยศูทรก่อน เป๋นคนจัณฑาลไปเนี่ย หมู่นี้เป๋นต้น อันนี้ขอฝากฝังไว้กับปี้น้อง ลูกเต้าหลานเหลนตังหลายฟัง บ่าเดี่ยวนี้ขออนุญาตประกาศเน่อ หน่วยอบรมประชาชนประจ๋ำต๋ำบลดอนแก้วนี่ ท่านพระอธิการอินทร์สม เป๋นประธานอยู่ จะได้ทำก๋านต๋ามหน้าตี้ คือเมื่อกลางพรรษา ก็ปาศรัทธาไปเตสน์ธรรมต๋ามวัดต๋ามวาต่างๆ เมื่อออกพรรษาแล้วก็ไปเข้ากรรมอยู่ต๋ามป่าเฮี้ยวป่าจ๊า อันนี้เรียกว่าหน่วยอบรมประชาชนประจ๋ำต๋ำบล และออกแล้งมาโฮงเฮียนปิด ก็นำเอาละอ่อนเข้ามาบวชแถม ศึกษาเล่าเรียนพระธรรมวินัย จะคล้ายๆ กับว่าแก้ข้อกล่าวหา ตี้คนว่าละอ่อนบ่าเดี่ยวบ่ใค่ฮู้ศีลฮู้ธรรม บ่เข้าวัดเข้าวา ตางวัดตางวาเฮาก็ออกอย่างเงี้ย ออกมาเป๋น 20-30 ปี๋ละ เนี่ย ตี้ว่าอันคนคนเดียวหื้อคนหลายนี่ มันมีพลังน้อย ก๋ำลังน้อย คนบ่พอ เอาไปผ่อเอาตุ๊เจ้าตี้ขี้คร้านปู้น ตุ๊เจ้าฮ้ายปู้น ฮ้ายยังบ่ปอ ลงหนังสือพิมพ์ลงตวยแถม เอาตุ๊เจ้าดีๆ ตี้ทำก๋านทำงานเปื้อปวงชนนี่บ่ได้เอาลง เอาลงก็เอาลงหน้ากลางปู้น ตี้ใผบ่ผ่อบ่คอยปู้น หมู่เนี้ยก็อดเอาทนเอา เพราะพระพุทธเจ้าก่อนจะเสด็จดับขันธปรินิพพาน พระอานนท์ทูลถามว่า ถ้าพระพุทธเจ้านิพพานไปแล้ว จะเอาใผแตนพระพุทธเจ้า พุทธเจ้าตอบว่า อานนท์ ใผจะมาเป๋นตั๋วแทนพระพุทธเจ้านี่บ่ได้ มีพระธรรมกับพระวินัยตี้เฮาได้เตสน์ไว้แล้ว อันนั้นเป๋นตั๋วแทนของเฮา ผู้ตี้จะสืบทอดนั้นก็คือสี่คนปี้น้อง นึ่ง ภิกษุ มีศีล 227 ข้อ สอง ภิกษุณี ตุ๊เจ้าแม่ญิง มีศีล 311 ข้อ ฟังไว้เน่อ บางคนบ่เกยได้ยินว่าภิกษุณีมีศีลเต้าใด ตุ๊ลุงนำมาเสนอเน่อ 311 ข้อ แล้วก็อุบาสก สุดแล้วแต่ใผจะอธิษฐาน ศีลห้าก็ได้ ศีลแปดก็ได้ อุบาสิกาคือแม่ออก ศีลห้าก็ได้ ศีลแปดก็ได้ สุดแล้วแต่จะอธิษฐานเอา ปาณา อทินนา กาเม มุสา สุรา อันนี้ศีลห้า แล้วศีลแปดนี่เพิ่มแถมสามข้อ นึ่ง ตั้งแต่ตะวันเตี้ยงแล้วไปบ่กิ๋นข้าวละ กิ๋นก้าน้ำ สอง บ่ไปผ่อไปกอย อีเกกา ลำวงกา มวยกา อันนี้ก็ถือไว้ บ่ผ่อบ่กอยหยัง ข้อตี้สาม บ่เอาน้ำอบน้ำหอม เอาแป้ง เอาลิปสติกมาใส่ปาก บ่แต่งตั๋วหื้อฉูดฉาด และแถมอันนึ่งห้อยต๋ามก็คือ บ่อยู่ตี้สูง มีความเคารพยำเกรง มีความอ่อนน้อม เพิ่มแถมสามข้อเดียว ใผเยียะได้ก็ถือศีลแปดได้เต้าใดก็ดีเต้าอั้น วันศีลเตื้อนึ่งก็ได้ดี เพราะว่าเฮาก่ำลังฮิก่ำลังหาอยู่ ไปนุ่งสิ้นปุ๊ดเสื้อปุ๊ดไปขายครัวใผก็บ่ใค่ซื้อ อันนี้ฝากฝังไว้กับป้อแม่ปี้น้องตังหลาย บ่าเดี่ยวนี้ 6 โมง 40 นาทีแล้วเน่อ ใผยังบ่ลุกก็ลุกกั๋นเน่อ ลุกเน่อ ลุกเน่อ ลุกออกตี้นอน ฝนตกเน่อ แต่คืนนี้นะ ฟ้าฮ้องฟ้าผ่า กวาดขี้เหงื่อเน่อ ลุกกวาดขี้เหงื่อขี้ก๋งเหีย จะถามว่า ไข่นึ่งฟอง ต้มสุกภายใน 5 นาที ไข่นึ่งแก่นนะ ต้มสุกภายใน 5 นาที แล้วจะถามว่า ถ้าต้องก๋านต้มไข่หื้อสุกห้าแก่น จะต้องใช้เวลานานกี่นาที เถิงมันจะสุก อันนี้ตุ๊ลุงถามเน่อ ไข่นึ่งแก่น ต้มสุกภายใน 5 นาที ถ้าห้าแก่นนี้ จะต้มสุกภายในกี่นาที ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สาเจ้า เออ เออ พิสมัย ตื่นมาพอดี เออ ตื่นพอดี ตื่นฟังอาจ๋ารย์ตี 3 ตี 2 ป๋ายแล้วก็ เออ ตี 2 ป๋าย ตี 4 ก็หลับต่อ หลับต่อ ตื่นฟังตุ๊ลุงแหม ตอบต๋ามเดี๋ยวนี้ เจ้า เออ ตอบว่าใด ก็ 5 นาทีเหมือนเดิม ใช้เวลานะ 5 นาทีเต้าเก่า 5 นาทีเต้าเก่า เออ ก็เดี๋ยวว่า 25 นาทีใจ้ก่ะ บ่ใจ้ค่ะ เออ ก็ต้องมา เอามารวมกับต้มอยู่ เออ แม่นน่ะ ถูกต้องเน่อ เจ้า ยินดีเน่อ คำถามถามต่อ ฮะ ก็มีคำถามถามต่อค่ะ ถามว่าใด ถามว่า เรือทุกลำเนี่ยเข้าฝั่งได้ เรือทุกลำเนี่ยนะ เรือใหญ่เรือน้อยเนี่ย สามารถเข้าฝั่งได้ เรือรบเนี่ย เรือรบเนี่ย เข้าฝั่งบ่ได้ เออ อันนี้อาจ๋ารย์ฝากถามมาเมื่อคืน เมื่อเจ๊าเลยเนาะ ครับ คนนี้ใผตอบก็ได้ ถามคนอื่นเนาะ เจ้า อ้าว ใผได้ตอบมาเนี่ย เรือทุกลำสามารถเข้าฝั่งได้ แต่เรือรบบ่เข้าฝั่งบ่ได้ ใผตอบได้ตอบมาเน่อ นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ฮัลโหล ครับ ไหว้สาครับ เออ นี่เสียงมันบ่ค่อยชัดอะครับ เอ๊ะ ตุ๊ลุงอู้นี่บ่ชัดกา ครับ มันสมาร์ทอะ มันเหมือนกับเป๋นหวัดอะครับ เออ บ่ฮู้เน่อเฮา ถ้าเป๋นตังเครื่องอะครับ วิทยุปู้นก้า เอาตัดๆ ก้า ใจ้ ผมเข้าใจ๋แล้วนะครับ เออ เออ เสียงตั้งแต่หมอกไอ้พระมาแล้วนะครับ เออ อย่างนั้นนะ ครับ เสียง เออ ลอง อัน ถ้าตังใดดังดีชัดก้าอย่างใดเหมือนกับตี้ผมว่านี่ก็ลองดูกั๋นเนาะ ถามเปิ้นเนาะ ครับ ถาม มันเสียงกั๊ดๆ อะครับ เออ อันกา ครับ โอ้ อันนี้วิทยุวัดนี่จะเดียดลง แต่ว่ายังเสียงแจ๋วมากครับ เออ วันนี้ยังเสียงใส่กั๊ดๆ มันอย่างใดบ่ครับ เออ ครับ ฝากไว้เนาะ ฟังไก๋ก่อตี้ไหน อันนี้หางดงครับ อ๋อ หางดงนี่มันได้เก่า ครับ เออ น่ายินดีนะ ครับ ขอบคุณ ครับ ครับ บุญรักษา อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโชคมีลาภ ฮัลโหล ฮัลโหล เจ้า เออ สาเจ้าตุ๊อุ๊ย เออ ตอบปัญหาตี้พิสมัยนะเจ้า เออ อันตี้เรือรบเข้าฝั่งบ่ได้ก็คือว่า ซากกระเบือมันยันเรือรบอะเจ้า เออ ซากกระเบือมันยันเรือรบ เจ้า ซากกระเบือยันเรือรบ เรือรบเลยบ่เข้าฝั่ง มาแถมกำมา หยังก่อเจ้า แถมกำบ่ได้ละ ได้กำเดียวอะ เจ้า เออ ยินดีเนาะ เจ้า ไหว้สา กำเดียวจะหื้อปี้พิสมัยตอบมา เออ จะถูกก็บ่ถูกหั้นเน่อ คนพิสมัยว่าจะใด ถูกก็บ่ถูก เพราะซากกระเบือมันยันไว้ เปิ้นว่าอะหยังก่อ ไม้จิ้มฟันยันเรือรบ คนพิสมัยว่าจะใด เอา คนอื่นว่าก็ได้ เอา คนอื่นว่าก็ได้ เอา เพราะอะหยังเรือรบไม่เข้าฝั่ง เรือรบ เรือรบไม่เข้าฝั่ง เพราะอะไร หลักปิงเป๋นหยัง ตอบได้ก็ตอบไป ตอบบ่ได้ก็ตุ๊ลุงจะถาม ถามต่อเน่อ ม้าอะไรเกิดมาไม่กล้าวิ่ง งานจริงเมื่อคนนั่ง ม้าอะไรเกิดมาไม่กล้าวิ่ง งานจริงเมื่อคนนั่ง ใผตอบได้ตอบมาลอ วันนี้เทลูกขวายก็ฝนตกเมื่อคืนน่ะ หลักปิ้งยินไว อ้าว ใผตอบ ตอบได้แล้วบ่ ฮัลโหล โอ้ กว่ามันจะติดอาจ๋ารย์ ฮะ เป๋นอะหยัง ฮะ กว่ามันจะติดได้นะ เออ เออ อาจ๋ารย์ เนี่ย ลืมว่า เออ ตุ๊ลุงนะ ถูกว่า ฮะ ถูกว่าเรือ ก็ไม้จิ้มฟันมันยันไว้ เออ เออ อัน ไม้จิ้มฟันยันไว้ นี่น้องเปิ้นตอบว่า สากกะเบือยันไว้ ไม้จิ้มฟันก็ยัน ไม้จิ้มฟัน ยันเรือรบ เรือรบ เออ เอาไว้มันเข้าฝั่งบ่ได้ เออ เข้าฝั่งบ่ได้ ตะกี้อัน ตะกี้ตุ๊ลุงถามว่าหยังก่อ อ๋อ ถามว่าอะหยังก่อ ม้าอะหยัง ม้าอะหยังเกิดมาบ่กล้าวิ่ง ถ้ามีงานจริงๆ ทำงานเมื่อคนนั่ง ก็ม้านั่งอะ เออ ม้านั่งก็ถูกต้องละ ยินดีเนาะ ค่ะ เออ บุญฮักษา อู้กับตุ๊ลุงมาเต๊อะ ยังเวลาแถม 10 กว่านาทีอยู่ จะได้ม่วนอกม่วนใจ๋ ตี้ไก๋ๆ ลองขอโทรมากำมอ ตังแม่แจ่มปู๊นกา สารภีกา หางดง กาว่า ตี้ไหนก็ได้ สันก๋ำแปงก็ได้ ใค่ฮู้ว่ามันจะชัดกับบ่ชัด ฮัลโหล เออ นมัสการครับผม ตี้ไหนอะ จากบ้านแม่แจ่มครับ แม่แจ่มเหรอ ครับ ได้ยินชัดก่อ อ๋อ มันได้ยินออกเสียง มันค่อยออกจะได้บ่ฮู้อะครับ เออ นั่นเป๋นบางกำ นั่นมันฟังบ่ค่อยได้ฮู้เรื่อง บ่ค่อยได้สับจะได้บ่ฮู้วันเนี้ย โอ้ อันกะ ครับ เออ ได้ยินเป๋นกำ นี่เป๋นกำครับ มันเสียงมันออกจะได้ มันออกผ้าๆ ครับตุ๊ลุง เออ มัน ครับ ประเด็นนี้ผมได้ฟังตุ๊ลุงตางโทรศัพท์นะ ผมบ่ได้เปิดวิทยุนะประเด็นเนี่ย เออ เอาตางโทรศัพท์กะ ครับ วิทยุบ่ได้ยินนี่ ครับ อันนี้เสียงโทรศัพท์ เสียงตุ๊ลุงก็ก้อยไงล่ะ เออ ถ้าอย่างตี้เปิ้นถ่ายทอดพุ้นเนาะ เออ เออ เปิ้นถ่ายทอดมันบ่ตัดกับบ่ชัดบ่ฮู้ ตี้ใก้ๆ นะชัดๆ อะ ได้ยินกู้คนอะ ตี้ฮับสถานีได้นะ ครับผม เออ ตี้เปิ้นถ่ายทอดพุ้น ถ้าจะเป๋นอย่างใดอย่างนึ่งก็เนาะ ครับ ครับ เออ สงสัยให้เป๋นตี้เครือข่ายตั๋วนะครับ ยินดีเนอะ ครับ ครับ เออ ครับ เออ บุญฮักษา อยู่ดีมีสุข อายุมั่นขวัญยืนเนอะ มีหนวดลุ่มล่าม พ่นน้ำดำอยู่ในทะเล อะไรเอ่ย มีหนวดลุ่มล่าม พ่นน้ำอยู่ในทะเล ฮัลโหล ฮัลโหล เจ้า กราบนมัสการเจ้าตุ๊ลุง เออ อันมันเสียงมันบ่ค่อยชัดเจ้า เออ อันกะ เสาหินหนองหอย อ๋อ เสาหินหนองหอย ลับของวัด ลับของวัดฝายหิน เจ้า มันบ่ชัด วันนี้บ่ชัด ว้าวว้าว โอ้ ฟังบ่ฮู้เรื่องเจ้า โอ้ แต่เป๋นตี้ปู๊น บ่ใจ้เป๋นตี้ตุ๊ลุง เจ้า หมู่ใก้ๆ นี่ชัดหมดอะ อ๋อ ตรงนี้บ่ชัดเจ้า วันนี้ 96 อะ 696 แม่นก่อ เจ้า เออ 96 เจ้า เก้า สงสัยเป๋นเพราะว่าฝนตกกั๋น เออ เนาะ เนาะ อากาศเนาะ เจ้า โอ้ หยาบมาให้วันเนาะ เจ้า เออ กราบนมัสการ เออ เจ้า บุญฮักษาเนอะปี้เนอะ เจ้า เออ บุญฮักษา อยู่ดีมีสุข อายุมั่นขวัญยืน มีหนวดลุ่มล่าม พ่นน้ำดำอยู่ในทะเล อะหยังอ้อ มีหนวดลุ่มล่าม พ่นน้ำอยู่ในทะเล ฮัลโหล ฮัลโหล นมัสการเจ้า เออ ตุ๊พ่อเจ้า เจ้า อัน ตอบได้แต่ไม่ได้เหรอเจ้า เออ ถูกต้องแล้วครับ อัน ข้าเจ้านึกว่าวิทยุข้าเจ้าไปถามนี่เสียงมันบ่ค่อยชัด ไก๋ก่อ บ่ค่อยชัดจะได้เจ้า ตี้ไหนอะ ต๋ามวัดนี่กะ ต๋ามหิมวัด เจ้า ไก๋ก่อ ต๋ามสนามบินเจ้า อ๋อ ปู๊น เปิ้นฮับปู๊นตึงบ่ได้ละ อัน เพราะว่า เจ้านึกว่าวิทยุข้าเจ้าสายถ่านอีก เออ บ่ใจ้ เพราะว่าหม้อไฟตี้อันเขาเจ้าอยู่นี่มันระเบิดไฟบ่มีตั้งแต่ โอ้ อันกา เจ้าก็เลยซื้อถ่านมาใส่ฟัง บ่ใจ้ เปิ้น แม่แจ่มเปิ้นก็ฟังอย่างอ่ะ หางโดมก็ฟังอย่างอันน่ะ ก็เสียงตุ๊ป้อเหมือนสมัยหนุ่มๆ นะเจ้า บ่าเดี่ยวนี้ เจ้า เฮ้ แต่บางกำมันก็บ่ค่อยได้ยินอ้อแอ้เหมือนกั๋นเนาะ วิทยุกับโทรศัพท์ วิทยุเจ้า เออ วิทยุน้อย แต่มันก็เสียงมันก็ดี ตึงวันมันดีนะเจ้า เออ ก่อนหน้าตุ๊ป้อจะออกนี่เสียงมันก็ดีอ่ะ บ่าเดี่ยวนี้ฮับ 96 อ่ะ เจ้า 96 เออ ถ้า 96 กูหลายอ่ะ หลายเนาะ ถ้า 90 ข้าเจ้าบ่รบกวนเจ้า เจ้า นมัสการเจ้า บุญฮักษาเน้อ เจ้า เจ้า เออ หื้อร่ำหื้อรวย ถูกหวย ได้เงินปอนโน่ เอ้ย ใผจะอู้ก็อู้มาเน้อ หมู่ใก้ๆ นี่ หมู่ไก๋ๆ บ่เป๋นท่าเฮ้ย ถ้าใผบ่อู้ ตุ๊ลุงจะถาม ไม่ใช่ของดี แต่มีขาย ตัวมันหัวแดง ก้นเปียก ใครตาเหลือก ไปเลือก เป็นผีเร็ว บ่ใจ้ของดี แต่มีขาย ตั๋วมันหัวแดง ก้นมันเปียก ใครตามเลือก ไปเลือก ตั๋วเป๋นผีเร็ว อะหยังอ้อ บ่ใจ้ของดีนะ แต่มีขาย หัวมันแดง ก้นมันเปียก ถ้าใจ๊เหมือนเข้า เหมือนเข้า ระวัง อะหยังอ้อ บ่าเดี่ยวนี้เปิ้นห้ามขาย เปิ้นห้ามขายตี้สาธารณะละ ต้องลักขาย ใผตอบได้ตอบมาเน้อ ตุ๊ลุงจะหยุดนั่งอู้แถม 5 นาทีละ มันจะ 7 โมงละ ไม่ใช่ของดี ของดีแต่มีขาย ฮัลโหล เจ้า นมัสการเจ้าตุ๊ เออ บุหรี่ก่อเจ้า เออ บุหรี่ เนาะ เวลาเฮาสูบแล้วมันแดงอะ เออ มันแดงเนาะ เจ้า เออ หัวมันแดง ก้นมันเปียก เจ้า ถ้าเอานักเข้าเข้าก็เป๋นโรคถุงลมป่องเนาะ เจ้า เออ อันเสียงต๋ามบ้านเฮานี่มันจะเบาลงอะเจ้า เออ อันกา เจ้า มันเบาลง ต้องเร่งเสียงแหมหน่อยอะ บ้านเฮานะ แต่ถ้าเจ้า ถ้าอย่าเกี่ยวกับดินฟ้าอากาศแต๊ เจ้า โอ้ แต่ว่าลมเนาะ เป๋นลมเป๋นฝน เปิ้นเดือดร้อนกั๋นเนาะ เอ็นดูเปิ้นแต๊ เจ้า นะ นั่นก็ฟังอยู่ว่า เออ เจ้า ก็มันบอก แต่เบาลงแต๊เจ้า วันนี้ต้องเร่งอะ จากเลข 2 ก็เป๋นเลข 3 อะเจ้า เออ ต้องเร่งเนาะ อันบ่ได้ เออ มันอาศัยเปิ้นเนาะ เจ้า อาศัยดินฟ้าอากาศ เจ้า ยินดีเนาะน้องเนาะ เจ้า นมัสการ เจ้า เจ้า เออ สวัสดีบุญฮักษาเน้อ ดีแล้วตี้ตอบตุ๊ลุงมา ต้นไม้ตี้ออกช่อสูงที่สุด ชื่อว่าช่ออะไร ต้นไม้ตี้ออกจ้อสูงที่สุด จื้อว่าจ้ออะหยัง ใผตอบได้ตอบมาเน้อ ต้นไม้ตี้มีจ้อสูงที่สุด ต้นอะหยังอ้อ จ้ออะหยังอ้อ ฮัลโหล ไหว้สาเจ้า เออ จะจ้อฟ้าก่อเจ้า เก่งแต๊ ใจ้ก่อเจ้า เออ แม่นละ เสียงชัดก่อ กะติ๊กว่าคือตุ๊ป้อแท็กซี่นะเจ้า บ่ชัดเต้าใดเนาะ เจ้า จ้อฟ้า ถูกต้องละ เจ้า ไหว้สาเจ้า เออ ก็เดี๋ยวถามนำกำว่าจะชัดกับบ่ชัดเลย ยินดีเน้อ บุญฮักษาเน้อ เจ้า เจ้า หวัดดี หวัดดี เออ ยังแถมบ่กี่นาทีแล้วเน้อ ยังบ่กี่นาทีแล้วเน้อ ใผอู้กับตุ๊ลุงอู้มาแล้ว 121058 นกอะไรสร้างรังไม่โลภมาก นกอะหยังอ้อ แป๋งฮาง แป๋งฮางบ่นัก ไอ้เต๊อะ บ่โลภมาก นกอะหยังอ้อ แป๋งฮางบ่ใหญ่ นกอะไรเอ่ย ต้องตอบมาเน้อ ฮัลโหล เจ้า นมัสการเจ้า เออ ปี้แดง เจ้า เออ จ๋ำเสียงได้เลย จ๋ำได้ จ๋ำได้ ขอบคุณเจ้า เออ อันเดาตอบนะเจ้า วันนี้ใครอู้เนาะ นกกระจอกเจ้า เออ บ่ใจ้ บ่ใจ้เจ้า เออ บ่ใจ้เต๊อะ เออ อันหยัง บ่ใจ้เต๊อะ นกหยัง เจ้า เออ เดี๋ยวคนอื่นตอบเนาะ เออ บุญฮักษาเน้อ ปี้แดงเน้อ เออ เจ้า เจ้า ขอบพระคุณน้องแอมเจ้า น้องแอม เจ้า เปิ้นแป๋งอันเปิ้นสานไม้ไผ่คดจักสานมาหื้อป้าแดง เปิ้นจัดงามเจ้า เออ เจ้า ถ้าเปิ้นฟังรายการฝากขอบคุณหนักๆ เน้อ ตี้ไหนอะ น้องแอมอะ อ๋อ บ้านซบสา ซบสา หนองฟาน เออ หนองฟาน งาม เปิ้น เออ ฝากมาหื้อป้าแดง อ๋อ ฝากมาหื้อป้าแดงน่ะ เจ้า โอ้ ใหญ่ ใหญ่ก่อ งามเจ้า งาม เจ้า เป๋นผ้าอบเจ้า เออ เออ เป๋นผ้าอบ เป๋นผ้าอบ บ่ใจ้ขันกา จ๋ำใจ้ขัน บ่ใจ้พานน่ะ เจ้า เออ ดีเนาะ บ่ฮู้เบอร์น้องแอมก็เลยฝากผ่าน เออ ผ่านรายการนี่นะเจ้า เออ บ่ฮู้เบอร์เปิ้นเนาะ เจ้า มันก็ถวายตุ๊ลุงแล้ว เป๋นพานน่ะ พานดอก งาม เออ งาม ฝีมือละเอียด งามดีเจ้า ละเอียดดี เ เจ้า เออ เจ้า กราบนมัสการ เออ เดี๋ยวหื้อต้านอื่นตอบนะเจ้า เอ อ บุญฮักษาเน่อ เจ้า เออ นกอะไรทำรัง ฮัลโหล โอ้ นมัสการครับตุ๊ลุง เออ ไก๋ก่อ แม่ริมครับ ชัดก่อ โอ้ ชัดดีครับ เออ นั่น เอ๊ะ ตุ๊ลุง ฮะ ถามว่าอันเนี่ย อันวันชมรมผู้สูงอายุเปิ้นเลื่อนแล้วก่อครับ เออ เปิ้นเลื่อนไปวันตี้ 8 นั่นเน่อ ครับผม ครับผม เออ วันตี้ 8 ปู้น วันตี้ 1 ตี้ 2 นี่มัน เออ วันตี้ 1 นี่มันใก้นำไปว่ะ ครับ แล้วก็เปิ้นจะมีกีฬาตวย ครับ ครับ ขอบอกหื้อสมาชิกตวยเน่อ ครับผม เออ เปิ้นเลื่อนไปวันตี้ 8 ปู้น สจ. เปิ้นจะเอากีฬามาแข่ง กีฬาคนเฒ่าน่ะ ครับ คนเฒ่าวิ่งกระสอบอะ เขาไถ่ม่วนในวันนั้น เออ มาเน่อ ครับ มาขายครัวอะ ครับ ขายของป่าอยู่ตวยพ่องเลยครับ ฮะ ขายครัวตวยพ่อง ขายครัวตวยพ่องเนาะ ครับผม เออ เออ ไปหาประโยชน์ส่วนตั๋วแล้วนี่ ครับ ยินดีเน่อ ครับ เออ ผม บุญฮักษา สวัสดี เออ นกอะไร นกอะไร ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊อุ๊ย เออ ตอบปัญหาตี้ถามตะกี้นะ เออ เจ้า นกอะหยังเนาะ นกน้อยทำรังแต่พอ โอ้ ถูกต้องแล้วเน่อ เจ้า เก่งมาก นกกระจอกบ่ใจ้ เจ้า นกกระจอกบ่ใจ้ นกน้อยทำรังแต่พอตัว คือมันบ่โลภนัก ถูกต้องแล้ว นกอะไร มีแต่คนดูถูก นกอะหยัง มีแต่คนดูถูก เปิ้นดูแควนหัว นกหยังอ้อ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง เฮ้ย บ้านนั้นนะ 9 บาทแล้วเน่อวันนี้เนี่ย ฮะ 9 บาทแล้วเนาะ บาทละ พอดีตะกี้โทรไปตี้วัดฝายหิน ท่านอาจารย์วิศวัตรเปิ้นบอกว่าตี้บ่ชัดนี่ก็เพราะว่าเสาอากาศมันเคลื่อนไป นั่น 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 ตอนนี้ ว่า ชัดแล้วค่ะ ตอนนี้น้องมาฟังตี้ 96 นี่ชัดเจนมาก เอ อ ดีละ คนอื่นนี่คงฟังเหมือนกั๋นนะ เออ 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 ตะกี้น้องเดือนไปฟังตี้ของ 90 พุทธสงฆ์ อ๋อ วัดโสภณาราม เออ เออ เดี๋ยวนี้ปิ๊กมาฟังตี้ 96 ละ ชัดเจนแล้วค่ะ เออ ชัดดีละ ชัดดีละ เออ บอก ว่าเสาอากาศ พี่น้องตังหลายอยู่ไก๋ๆ ก็ฟังเน่อ บ่าเดี๋ยวนี้ชัดละ เสาอากาศ เออ เปิ้น ตอบปัญหาตุ๊ลุงเนาะ นกหยังอ้อ นกกระจอกน่ะ นี่เปิ้นดูแควนน่ะเนาะ เนาะ เออ ตะกี้ปี้แดงผิดไป ผิดไปเนาะ แป๊ดไปเนาะ เป๋นหยัง นกน้อยทำรังแต่พอตัว เปิ้นไปตอบนกกระจอก บ่าเดี๋ยวนี้ถูกละ นกอะหยังตี้เปิ้นดูแควนเนาะ ค่ะ กระจอกกระจอกเอี้ย ยินดีนะ เจ้า ไหว้สาเจ้า บุญฮักษา เออ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ อ้าว ใผจะอู้ตวยตุ๊ลุงแถมเน่อ อู้ตวยตุ๊ลุงแถมเน่อ กันบ่อู้ ตุ๊ลุงก็จะอู้เน่อ ใผมีผ้ามีครัวตี้ใจ๊แล้ว บ่ใจ๊เตื้อ บ่ใจ๊ละ มันเก่าละ เอาละไว้ก็เต๋มตู้เต๋มซักซักซักแหม แล้วก็เอาใส่กล่องมาหื้อตุ๊ลุงเน่อ แต่ว่านี่เปิ้นก็โทรมาแถมเนาะ เปิ้นใค่ได้ก่อนปี๋ใหม่นี้ ปู๊นไก๋เน่อ ตังดอยเต่าเมืองฮอดปู๊น ตุ๊ลุงก็โทรไปหื้อเปิ้นเจ๊าอยู่ ประมาณวันจันทร์นี้เปิ้นจะมาเอา วันเสาร์วันอาทิตย์นี่ใผว่างๆ ก็ขอซักผ้าซักครัว ตี้มัน ปี๋ใหม่มันก็ต้องเปลี่ยนละ มันนักล้ำไปอะ เป๋นหนังสือหนังหาก็เอา เครื่องอะหยังก็ สูทชุดของนักเรียนก็เอา ชุดของใผก็เอาตังนั้นน่ะ เอามาเต๊อะ วันเสาร์วันอาทิตย์หน้านี้ วันตี้ 1 ตี้ 2 เนี่ยมาหื้อตุ๊ลุง ตุ๊ลุงจะได้มอบหื้อเปิ้น เปิ้นจะมาเอาขำวัดแต๊ เฮาจะเอาไปส่งมันไก๋ บ่มีเงินมีทองเต้าใด ฮัลโหล เอา มาละป้อหนาน เออ อันตะวานี่ก็ วันกลางการเอิ้นเปิ้นไปแล้ว เปิ้นว่า เออ เอาไปตี้ไหน ก็บอกหื้อเปิ้นเอา เออ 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 วัดตุ๊ลุงปู๊นน่ะ เออ ผ้านะ เจ้า เออ เออ เปิ้นน่ะ โอ้ มีครับป้อหนานเนี่ยเหรอ เออ อันก็ขอเนาะ คือมันสะอาดแหมหน้อยนึ่ง เออ แม่นเนาะ เอาไปซักไปสีเนาะ ซักเอาสี มันปู๊ดพ่องก็บ่เป๋นหยัง เออ ปู๊ดพ่องก็บ่เป๋นหยัง เอามาเต๊อะเนาะ ถ้าหากว่ามันปู๊ดต๋ามเก๊าแฮ่เก๊าเฮ่อ ต๋ามมันคอน ต๋ามหยัง มันเป๋นธรรมดา เออ ธรรมดาเนาะ ถ้าหากว่าอันมีเวลาว่างก็สอยหื้อเปิ้นแหมหน้อยนึ่ง เออ ก็บอกเปิ้นไปละ เออ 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 ว่า โอ้ โอ้ ดีละ ดีละ จะเอาไปตี้วัดโสภณารามเนาะ เออ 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 เปิ้นก็คงจะเอาไปอะเนาะ ครับ อ๋อ เปิ้นจะต้องก๋านเอาก่อนปี๋ใหม่ล่ะ เออ แม่นเนาะ ใค่ใส่ปี๋ใหม่ อ๋อ เปิ้นจะไปแจกหื้อจาวบ้านจาวจอง ครับ ครับ ดีละ มีสาขา เดี๋ยวผมมันจะไปตี้อันสถานี เออ เออ บ่าย 3 เนี่ย เดี๋ยวจะขอเปิ้นแหมกำนึ่ง เออ วันพฤหัสเนาะ เจ้า เจ้า บ่าย 2 บ่าย 3 โมง บ่าย 3 3 โมง 4 โมงเนาะ เจ้า ถ้ามีเวลาว่างต๋อนนั้นตุ๊ลุงจะเปิดฟัง อ๋อ 96 เนี่ย เจ้า เจ้า เออ เออ เจ้า FM น่ะเนาะ เจ้า เจ้า FM 96 เออ เออ ดีละ ขอบพระนาน จ้วยประชาสัมพันธ์หื้อตุ๊ลุงพ่อง โอ้ ยินดีแต๊ๆ ครับผม จะได้จ้วยเหลือเปิ้นเนาะ ครับ ครับ เฮาบ่ไปหันบ่ได้ ถ้าไปหันน่ะ แม่นละ แม่นละ ทุกอกทุกใจ๋แต๊ ซักเหียรีดเหีย โอ้ บางคนเล่นเอาเกิบขอนเดียวมาหื้อก็มี เกิบฟองน้ำนี่นะ เจ้า เกิบฟองน้ำ เกิบผ้าใบเนี่ย ขอนเดียวเหียแต๊ เออ ไปสุบอย่างใด คล้ายๆ ว่าเป๋นขยะไปเหียแล้ว เออ เอาขยะไปทิ้งไปเหียแล้ว เจ้า บ่ดีเนาะ โอ้ เออ ไปเยียะอย่างใด บ่ดีละ ใส่เหียเกิบปุ้นแล้วมีขอนเดียว เออ เกิดมาจ้า คนบ่เต็ม เกิดมาจ้าหน้านี่มีผัวมีเมียเนาะ ถ้าป้อจายมาหื้อก็มีเมีย เออ บ่มีเมียหรอก บ่มีกู้หรอก มีกู้หรอก เจ้า ถ้าเป๋นแม่ญิงก็มีผัว เป๋นสาวเฒ่า เออ ฝนตกยังแค่น้อยอะเนาะ เออ เออ เย็นมาหน่อย เออ จุ่มเย็นหน่อยนึ่ง เออ เออ คนเป๋นพยาธิอย่างตุ๊ลุงนี่บ่ค่อยดีเฮ้ย เออ สาบมาอย่างน้อยบ่ค่อยได้อะ อ๋อ แม่นละ เจ้านั่นเนี่ย เสียงใผเป๋น เออ เป๋นไอไปหน่อยนึ่ง ไอไปหน่อย นั่นได้เหรอ อู้ เฮามันก็ ร่างก๋ายต้านทาน แม่น ต้านทาน เออ ภูมิต้านทาน เออ แต่ใจ๋นี่มันเกินอะ โอ้ เกินกะ เกินกว่าตั๋ว ใจ๋ เออ เกินกว่าตั๋วล้ำไปหรอก มันจะเป๋นบุญก็อย่าได้หัวอู้ไปอู้ไปก็เป๋นอย่างละ ก็อู้ไปไป เดี๋ยวนี้ก็จะดีละ เออ เสียงฟังเป่งมาละ เออ มันบุญน่ะ บุญเนาะ เนี่ย บุญ บุญ เอาบ่ลูกเนอะก็กึ๊ดเถิงเจ้าบ้าน โอ้ บ่ได้ กึ๊ดเถิง เออ แล้วก็มันก็ตึงนอนก็ตึงบ่หลับอยู่ละ เออ แม่นเนาะ ของเอิ้นมาว่าอัน ออกตึงวันเนอะตุ๊ลุงเนอะ เออ ของว่าอันน่ะ เขาก็สมายนต์น่ะเนาะ เออ ยนต์ เขาก็กึ๊ดเถิงกับอินดู โอ้ อินดูกะ ครับ อินดู อันนั้นก็ คนเดียวคือคนหลายคนนี่ยังอู้ฟังเนี่ย อนุโมทนาด้วยตุ๊ลุงน่ะ เพราะว่าอันเปิ้นก็เอาบุญเอาหยังมาเพิ่มหื้อตุ๊ลุงหื้อได้ เออ เออ ได้นักขึ้น นักขึ้นเนาะ ได้นักขึ้น นักขึ้น อันใดมันดีตึงเอาหมด ครับ ก็นั้นน่ะ ตี้ว่าตะกี้นั่นน่ะก็ถูกต้องอะ เออ คนเฮาเนี่ย เฮาจะต้องดูตั๋วเปิ้น เออ ตังเดียวนั้นมันบ่เหมาะหรอก เออ แม่นน่ะ ดูตั๋วเก่าตวย เออ เฮาเอาคนบ่ดีมาเป๋นคนดี 100 คนได้สักสามคนก็จัดดีละ อ๋อ ดีกะ เนาะ มันบ่ได้เสี้ยงหยังหรอก ครับ บ่ได้เสี้ยงหยัง เครื่องสืบจะต๋าเขาตึงขนมาไว้วัด อู้ซื่อๆ เออ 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 เอาปิ๊กหมู่หน้ากะ แป๋งสะตวงเหียสามสี่อัน สบายแล้ว บ่มีหยังทำ แป๋งมูลีเมี่ยงใส่เขาใส่ทำไมอะ เจ้า เออ ไม้สืบจะต๋าก็เอาอันเก่านั่นแหละ เอา เออ เก่านั่นเนาะ บ่ได้เซาะหยัง บ่ได้เซาะ ตุ๊เจ้าก็ห้าต๋น บอกหื้อเขาเหียว่า เฮาทำวัตรสวดมนต์ตึงวันยังได้เนาะ เออ ทำเป๋นตานไปเหีย บ่ต้องเอาสังเอาหยังละเนี่ย เจ้า เอ้า สบาย เจ้า พอดีขึ้นมาเนอะ เจ้า เอาหลายคนนั่นนะ โอ้ ตุ๊ลุงทำนะ มันเฮาเอาสิ่งตี้ดีหื้อเปิ้นเนาะ แล้วเฮาอย่างตุ๊ลุงเนี่ยไปบ่ใจ้มายะหื้อมันได้ เฮาบอกอธิบายไปมันเป๋นอย่างนั้นนะ มันเป๋นมงคลทำหื้อเปิ้นมีจิตใจ๋เดียว โอ้ ดี เปิ้นมีจิตใจ๋ลึงน้อมเข้ามาเนี่ย ใจ๋เปิ้นหนิม ใจ๋เปิ้นตั้ง เปิ้นก็นึกเถิงแต่บุญแต่กุศล บ่ได้นึกอย่างอื่น อันนั้นน่ะเปิ้นตึงดีขึ้น ป้อเปิ้นแม่เปิ้นมาขอบคุณตุ๊ลุง เหรอ โอ้ ตุ๊ลุงนี่จ้างเยียะเองอะ ใค่หื้อตุ๊เจ้าวัดต่างๆ เยียะอย่างเงี้ยเนาะ อู้ซื่อๆ นะ โอ้โห แต่เปิ้นก็เยียะเหมือนกั๋น เออ แต่ว่าอย่างน้อยก็คนนึ่ง ถ้าว่าเปิ้นจะเยียะหื้อนี่ต้องรวมกั๋นได้ตั้งห้าคน 10 คนขึ้น แล้วก็อย่างน้อยก็ขอคนละพันละพันก่อน ห้าคนก็ 5,000 เออ ตั้งแต่ไปปอเมี่ยงแห้งแหลกเนี่ย เออ โอ้โห แม่ยายมีงานรายนึ่ง ล่นมาหาบ้านบ่เปิงอกบ่เปิงใจ๋ ขอป้อหนานไปเยียะหื้อแม่แถมกำเต๊อะ เออ โอ้ ก็แม่บอกว่าวันนั้นเขาละอ่อนเขาบอกไปเยียะมาได้ 3 วันมาเนี่ย ไปหันละตกใจ๋เหรอ เออ หมากเมี่ยงมูลีแห้งหมด เออ อ๋อ เปิ้นก็เยียะเหมือนกั๋นแหละ ขนาดสะตวงยังงัน เออ เหมือนปอมงอละว่า อ๋อ เออ เอาบ่เอาใหม่หื้อเปิ้น เออ อันน่ะ ก็คงเปิ้นจะบ่ตันน่ะ เปิ้นจะเยียะตึงวันน่ะกะ เออ เปิ้นอาจจะเอาคน วันนึ่งห้าคน 10 คนเนี่ย มองในแง่ดีเนาะ แม่นน่ะ อันนั้นน่ะ เปิ้นก็เลย เออ ไป ไม้กำนี่มันผ่อบ่ออกหรอก อ๋อ แม่นละ มันบ่เหี่ยว เจ้า โอ้ ไม้กำมันตั้งอยู่ตี้เก่าเนาะ เออ มันตั้งอยู่ตี้เก่า เหี่ยว ปูมันเหี่ยว ปู สะตวงซ้ำฮ้ายนะ เออ สะตวงฮ้าย แมงวันยังบ่ตอมแล้ว มันแข็งหมด เออ วันเดียวก็เหี่ยวละเนาะ เจ้า จ้อนี่ก็ยังแควนน่ะ เป๋นกระดาษ จูอันเก่าก็ได้ โน่น มาหาบ้านก็เลยมาขอเอาสตางค์มาหื้อ แต่มันเยียะทำไม โอ้ ก็บอกแม่ มันต้องตั้งเตี้ยนจะแป๋งไปหื้อก่อนเนาะ แป๋งไป ก็เอาสตางค์เปิ้นแป๋งไปเยียะอย่าง เสร็จเรียบร้อยแล้วเปิ้นก็เอาสตางค์มายัดถุงหื้อ มาอยู่บ้านผ่อเขาได้ถึง 3,000 ก่อน พอแล้ว เอาเปิ้นว่าเนาะ เจ้า น่ะ มันเป๋นอย่างตุ๊ลุงทำให้กั๋น อ๋อ อยู่ในวัดนะ เปิ้นนะฮะ โครงก๋านของตุ๊เจ้านี่ มีโครงก๋านใหม่ มันเกิดขึ้นมาเพราะความคิดของเฮานะ เจ้า เจ้า เขาเอามาหดน้ำมนต์เนาะ ตางใต้วัดนะ เป๋นหน้าไปตางใต้ก็น้ำลาด เฮาว่าถ้าสืบจะต๋ายมันแถมมันจะดีก็ไอ้อะ เจ้า เนาะ เจ้า เลย เอ้า จวนตุ๊เจ้าเขา เจ้า สวดสืบจะต๋าย อาทิอุณณัสสะวิจโยเนี่ยกะ เจ้า โลเก โอ้โห นะ โอ้ เอาทำดีนะ มันตึงดีนะ มันตึงดีนะ เขาเหมือนกับเขาละ ครับ เจ้า ไอ้น้อง จะโทรมาหาน้ำก้าน ไหว้สาเนอะ บุญฮักษา เจ้า บุญฮักษา ขอให้มั่นขวัญยืนเป๋นร่มโพธิ์ร่มไทรของ อยู่ดีเนอะ เจ้า ไหว้สา อ้าว เวลาเลยไปจัดนักละ ขอหื้อป้อแม่ปี้น้องตังหลาย อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโชคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ จะหื้อปอนนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง